keren ano. May handa.ขนาดนั้นเทียบอะไรไปหันต่อเลยในอดีตไปชมาสระเลยจอนี่เลยจ้ะเนาะอ๋อค่ะเท่ไม่ได้เลยมันเลยเนาะจับจะในจับดำละเปรย์โรดีดำจงละเปรย์ไปเจอดำจงละเปรย์cho vậy mày đi
câu này đầu tiên lại lại tịch này thôi rồi cho thọt đã tù lánh tù đi tao bàn này tì về chanh chanh